또 하루도 참아내는 삶을 살아도 이 또한 다 지나가리라 인간의 한 세상이라는 게 참 허망하고 서글프다 인생 무상이예요 따져보니까 유나 아버지는 밖의 세월보다 깜빵 세월이 더 많아 하긴 내가 달아준 별도 세 개니까 2년짜리, 3년 반짜리, 5년짜리 솔직히 당신은 좋았지 뭐 덕분에 진급하고 진급 같은 소리 마 악연이지 지독하게 즐긴 악연 하긴 악연도 연이래요 내가 오늘 여기서 유나 아빠의 떠나가는 배를 보게 될지 누가 알았겠냐 따지고 보면 다 운명의 장난이에요 유나도 그렇고 나도 그렇고 남들처럼 좋은 부모님 만났으면 이렇게는 안 됐을 거야 부모 핑계 대지 말아 그래도 당신은 남 만나서 인생 후반기는 괜찮게 풀린 거야 무슨 말씀 당신이야말로 내 덕에 인생말로는 제대로 풀린 거예요 사랑은 내 덕에 인생 вдλλ덕 너는 사랑인 줄 알지 너는 사랑인 줄 알지 너는 사랑인 줄 알지 누군지 아직 꺼인줄 알지 너는 사랑인 줄 알지 매우 정확히 escrever 너는 사랑인 줄 알지 이 시각 세계였습니다. 이 시각 세계였습니다.